Hi friends, please subscribe to Amravati Media and press the bell icon for more latest updates. I'm very happy that Amul MD Garu Shri Sodhi Ji is with us. Sir, we would request you to say a few words. Your support has been great, sir, and we are looking forward with very good timelines given by our Honorable CM, sir. So we are very happy that you are giving very good support. We request you to say a few words, sir. Thank you. Dhanyavad, Madam Poonam Ji. Honorable Chief Minister of Andhra Pradesh, Shri Y.S. Jagamohan Reddy Ji. Honorable Ministers, MLAs, Collector Guntur, Dr. Poonam, Shri Babu A, MD APDD Chief, और सबसे ज्यादा मुझे खुशी है कि गुंटूर डिस्ट्रिक्ट से इतने सेंटर से RBK से इतनी सारी महिला किसान जुड़े हुए हैं, ये देख के बहुत बहुत मुझे खुशी। और मैं इस मौके पे ऑनरेबल चीफ मिनिस्टर ऑफ आंध्र प्रदेश का धन्यवाद करना चाहूंगा कि उन्होंने अमूल को पार्टनर बनाया आंध्र प्रदेश में किसानों का जो सबसे बड़ा अच्छा प्रोड्यूस होता है दूध की ऑर्गेनाइज सेक्टर में बढ़ाने के लिए और किसानों की इनकम बढ़ाने के लिए। मैं ज्यादा नहीं कहूंगा, मैं इतना कहूंगा कि अभी ऑनरेबल चीफ मिनिस्टर ने बताया कि 4 करोड़ लीटर दूध का उत्पादन होता है पूरे आंध्र में। इनफैक्ट पूरे अगर भारत में देखें तो 4th नंबर पे आंध्र प्रदेश और 5th नंबर पे गुजरात है, उसके बाद आता है। और जितना आंध्र में दूध का प्रोडक्शन होता है उसमें से तकरीबन 25-30% लोग घर पे रखते हैं, तो तकरीबन 3 करोड़ लीटर सरप्लस है दूध जो बिकना चाहिए किसान से और कस्टमर तक पहुंचना चाहिए। उसमें से सिर्फ 30% दूध ही कलेक्ट होता है, उसमें से भी 10% तकरीबन 20-21 लाख कॉपरेटिव के पास जाता है और उसके 40-41 लाख प्राइवेट सेक्टर के पास। अमूल, आप सबको मालूम होगा कि ये एक सहकारी कॉपरेटिव संस्था है, इसके मालिक भी आपकी तरह ही 36 लाख किसान मेनली महिलाएं ही हैं। ना तो सरकार की इसकी मालिकी है, ना कोई मल्टीनेशनल है, ना कोई बड़ा कॉर्पोरेट जायंट भारत का होगा, टाटा बिरला रिलायंस अदानी, कोई इसका मालिक नहीं है। इसके मालिक 36 लाख गरीब किसान है और किसान चाहे गुजरात हो, चाहे आंध्रा हो, चाहे सब जाकर के एक दूसरे के साथ मिलकर काम करना चाहते हैं। तो अमूल ने यह चैलेंज लिया है कि आंध्र प्रदेश को भी दूध में दूसरा गुजरात की तरह आगे बढ़ाएंगे और हमें यह खुशी है कि इसके लिए हमको बहुत बड़ा सपोर्ट मिल रहा है आंध्र प्रदेश गवर्नमेंट से, आंध्र प्रदेश के जो लोकल डिस्ट्रिक्ट कलेक्टर से, और सबसे ज्यादा जो श्री बाबू और उनकी टीम दिन रात हमारे लोगों के साथ गांव-गांव जाके कॉर्पोरेट्स का कंसेप्ट बता रही है। और जैसे आपने इस फिल्म में देखा, अब उनमें सबसे बड़ा जो चीज आ रहा था कि दूध की जो परचेज करनी है वो ट्रांसपेरेंट होनी चाहिए, उसके लिए ऑटोमेटिक मिल्क कलेक्शन सिस्टम हर विलेज में, जहां पे भी आप दूध कम कलेक्शन करेंगे हम ऑटोमेटिक मिल्क कंप्यूटराइज सिस्टम होगा, ताकि किसान को पता है कि मेरे दूध का कितना फैट, कितना SRF है और उसको कितना पैसा मिल रहा है। और मैं इतना ही कहूंगा कि ये काम लंबा है, मुश्किल है, पर अगर हम सब लोग मिलके काम करेंगे तो किसानों के लिए आंध्र में सबसे बड़ा रोजगार का साधन दूध और मिल्क और मिल्क के प्रोडक्ट्स होंगे। और मैं और मेरी टीम इस काम के लिए पूरा सहयोग देने का आपको वादा करते हैं। धन्यवाद, थैंक यू वेरी मच। धन्यवाद सर, आपने बहुत ही उत्साह हम लोगों में भरा। और हमारे गौरव मुख्यमंत्री जी हमेशा कहते हैं कि अमूल के साथ पंदम करने से हमारी महिलाएं जो हैं वो सहकार संघ में बहुत अच्छे बलवान होंगी। तो थैंक यू सर फॉर योर वर्ड्स, एंड मे आई नाउ रिक्वेस्ट अवर ऑनरेबल सीएम गारु, मन गौरव मुख्यमंत्री गारिनी ఇప్పుడు మీ అందరికీ కూడా వారి సందేశం ఇవ్వమని కోరుకుంటున్నాను. నమస్కారం.
Iroju. I'll take this speech, I'll carry this speech in Telugu, Sodji. So, because it would be, I would be better in communicating to them. Sir, you're welcome. While I thank you for attending today's video conference. Iroju, Guntur Jillalo, ee karyakramaniki nandi palukuta unnam. Ipatike రాష్ట్ర వ్యాప్తంగా దాదాపుగా 400 గ్రామాలలో అమూల్ రాష్ట్ర ప్రభుత్వం కలిసి ఈ గొప్ప కార్యక్రమాన్ని ఏదైతే చేస్తూ ఉన్నామో ఈ గొప్ప కార్యక్రమానికి బీజం పడింది గత ఏడాది జూలై 21వ తారీఖున ప్రభుత్వం ఆంధ్ర రాష్ట్ర ప్రభుత్వం అమూల్ సంస్థతో ఒక ఎంఓయు కుదుర్చుకుంది ఇద్దరం కలవాలని అక్క చెల్లెమ్మలు పాడి రైతులు జీవితాలు మార్చాలని ఇప్పుడు రాని రేటు ఆ అక్క చెల్లెమ్మలకు రావాలని అమూల్ రావడంతో అది జరుగుతుందని ఎంఓయు కుదుర్చుకోవడం జరిగింది తర్వాత డిసెంబర్ 2న ఏపీ అమూల్ పాల వెల్లువ ప్రాజెక్టును ప్రారంభించడం కూడా జరిగింది ఇది ప్రారంభించి దాదాపుగా డిసెంబర్ 2వ తారీఖున ప్రారంభించి ఇప్పటికే 400 గ్రామాలలో ఇప్పటికే అమూల్ ద్వారా పాల సేకరణ జరుగుతూ ఉంది అక్కడ అక్క చెల్లెమ్మలకు దాదాపుగా ఈ 400 గ్రామాలలో ప్రకాశం జిల్లాలో 200 గ్రామాలు కడప జిల్లాలో 100 గ్రామాలు చిత్తూరు జిల్లాలో 100 గ్రామాలు తీసుకోవడం జరిగింది ఇప్పుడు ఇక్కడ గుంటూరు జిల్లాలో ఇదే కార్యక్రమాన్ని ముందుకు తీసుకెళ్తూ గుంటూరు జిల్లాలో 129 గ్రామాల నుంచి పాల సేకరణ చిత్తూరు జిల్లాలో మరో 170 చిల్లర గ్రామాల నుంచి పాల సేకరణ చేసే కార్యక్రమానికి ఈ రోజు మళ్ళీ శ్రీకారం చుడతా ఉన్నాం అమూల్ సంస్థ రావడంతో ఈ 400 గ్రామాలలో ఉన్న ఏ అక్క చెల్లెమ్మల్ని అడిగినా కూడా వాళ్ళ జీవితాలు ఏ రకంగా మారాయి అని చెప్పి ప్రతి ఒక్కరి నోట్లో నుంచి కూడా చెప్తారు పాలు గతంలో పోసే రేటుకు ఇప్పుడు అమూల్ వచ్చిన తర్వాత అమూల్ సంస్థ వాళ్ళకి ఇచ్చే రేటు ఎంత అని చెప్పి ఒక్కసారి తేడా చూస్తే ప్రతి లీటర్కు 5 రూపాయల నుంచి 7 రూపాయల దాకా గతంలో ఇచ్చే రేటు గతంలో ఏదైతే పాల డైరీలకు వెళ్ళి పోసేవాళ్ళు ఆ రేట్ల కన్నా అదనపుగా లీటర్కు 5 రూపాయల నుంచి 7 రూపాయలు ప్రతి అక్క చెల్లెమ్మలకు ఇంకా అదనపుగా వస్తూ ఉంది అని చెప్పి సంతోషంగా కూడా ఆ అక్క చెల్లెమ్మలందరూ కూడా ఆ గ్రామాలలో చెప్పుకొస్తూ ఉన్నారు ఇన్ఫ్యాక్ట్ మా పులివెందుల్లో కూడా అమూల్ సంస్థ ద్వారా మా పులివెందుల్లో కూడా కొన్ని గ్రామాలలో ఈరోజు పాల సేకరణ కూడా జరుగుతూ ఉంది ఈరోజు అమూల్ రావడం వల్ల అదనపుగా ఈ అక్క చెల్లెమ్మలకు ఈ రేటు ఎందుకు అమూల్ ఇవ్వగలుగుతూ ఉంది అని అంటే దానికి ఒకటే ఒక ప్రధానమైన కారణం అమూల్ అనే సంస్థ ఈరోజు దేశంతో పోటీ పడడంలా అమూల్ అనే సంస్థ ఈరోజు ప్రపంచంలోనే 8వ స్థానంలో ఉంది ఈరోజు అమూల్ అనే సంస్థ ప్రైవేట్ సంస్థ కానే కాదు అమూల్ అనే సంస్థ ఒక కోఆపరేటివ్ సంస్థ అమూల్ అనే సంస్థలో ఉన్న వాటాదారులు ఎవరు అని అంటే అక్క చెల్లెమ్మలే దేశవ్యాప్తంగా ఉన్న అక్క చెల్లెమ్మలే ఈ అమూల్ అనే సంస్థకు వాటాదారులు ఇది ఒక కోఆపరేటివ్ సంస్థ ఈ అమూల్ అనే సంస్థ రైతులకు అక్క చెల్లెమ్మలకు అత్యధికంగా రేట్లు ఇచ్చి పాలు కొనుగోలు చేయడమే కాకుండా ఆ తర్వాత అమూల్కి వచ్చే లాభాలు కూడా ప్రతి 6 నెలలకు ఒకసారి ఇంత లాభం వచ్చింది అని చెప్పి లెక్కేసి ఆ లాభాలన్నీ కూడా పాలు పోసిన అక్క చెల్లెమ్మలకు మళ్ళీ తిరిగి ఇస్తారు బోనస్ కింద దట్ ఈస్ అది నిజమైన కోఆపరేటివ్ సంస్థ అది నిజమైన కోఆపరేటివ్ స్ఫూర్తి
ఆ రకంగా అమూల్ ఆపరేట్ చేస్తా ఉంది కాబట్టి అక్క చెల్లెమ్మలు ఈ రోజు చాలా చాలా సంతోషంగా ఉన్నారు అమూల్ కూడా ఈ స్థాయిలో ఎందుకు లాభాలు ఉన్నాయి అని అంటే కారణం ఏమిటంటే అమూల్ చేసే ప్రాసెసింగ్ అన్నది హైయెస్ట్ లెవెల్ ఆఫ్ ప్రాసెసింగ్ జరిగేది అమూల్ సంస్థలో జరుగుతూ ఉన్నాయి ఈ రోజు అమూల్ సంస్థ నుంచి ఏకంగా చాక్లెట్లు తయారవుతున్నాయి పాలల్లో నుంచి అమూల్ సంస్థలో నుంచి ఏకంగా ఐస్ క్రీములు తయారవుతున్నాయి పాలల్లో నుంచి చాక్లెట్లు తయారయ్యే స్థాయిలోకి అమూల్ సంస్థను ఏకంగా ప్రాసెసింగ్ లెవెల్ని తీసుకొని పోగలిగింది కాబట్టి ఆ స్థాయిలో ప్రాసెస్ చేయగలుగుతా ఉంది కాబట్టి పాలను బెటర్ రేట్స్ అమూల్కు వస్తూ ఉన్నాయి అమూల్ అమ్మే ఈరోజు ఈ పాలు ఒక భారతదేశం కాదు విదేశాలకు కూడా పోతూ ఉన్నాయి ప్రాసెస్డ్ ఫుడ్ కింద ప్రాసెస్ చేయబడ్డ ఫుడ్ కింద కాబట్టి లాభాలు ఎక్కువ వాళ్ళు అర్జించే ఆ లాభాలు కూడా ఇది కోఆపరేటివ్ సంస్థ కాబట్టి లాభాలను కూడా వాళ్ళు తిరిగి పంచుతూ ఉన్నారు ఇది నిజంగా అమూల్ మన రాష్ట్రానికి రావడం నిజంగా ఒక విప్లవాత్మక కార్యక్రమంగా కూడా ఖచ్చితంగా కూడా చెప్పాలి ఈ రోజైతే అమూల్ సంస్థకు సంబంధించి దాదాపుగా అమూల్ సంస్థ వచ్చినప్పటి నుంచి చూస్తే గత డిసెంబర్ నుంచి ఈ ప్రకాశము చిత్తూరు కడప జిల్లాలోని ఈ 400 గ్రామాలకు సంబంధించి ఈ మూడు జిల్లాల్లో ఇప్పటివరకు దాదాపుగా 10,871 మహిళా పాడి రైతుల నుంచి దాదాపుగా 41,44,000 లీటర్ల పాల సేకరణ అమూల్ సంస్థ చేసింది దాదాపుగా 18,46,00,000 చెల్లించడం జరిగింది ఇది ఇతర డైరీలతో పోలిస్తే అమూల్ సంస్థ అదనంగా 3,52,00,000 రూపాయలు అక్క చెల్లెమ్మలకు అదనంగా ఇవ్వడం జరిగింది ఈ కాల వ్యవధిలోనే ఇది అమూల్ సంస్థ ద్వారా రాష్ట్ర ప్రభుత్వం ప్రతి అక్కకు ప్రతి చెల్లెమ్మకు మేలు చేయడం కోసం ఇది ఎంతగానో ఉపయోగపడే పడిన పరిస్థితి ఇదే సమయంలో అమూల్ అనే సంస్థను బలోపేతం చేసే దిశగా అడుగులు వేస్తూ అమూల్ అనే సంస్థ ద్వారా రాష్ట్రంలో ఉన్న ప్రతి గ్రామంలో కూడా అక్క చెల్లెమ్మలకు మంచి జరగాలి అనే ఒక గొప్ప ఉద్దేశంతో దాదాపుగా 9,899 గ్రామాలను రాష్ట్రంలో ఐడెంటిఫై చేయడం జరిగింది ఎక్కడైతే పాల ద్వారా అక్క చెల్లెమ్మల జీవితాలను బాగుపరచొచ్చు అని చెప్పి దాదాపుగా 9,899 గ్రామాలలో ప్రతి గ్రామంలోనూ అక్కడే ఏఎంసీయు యూనిట్సు అంటే ఆటోమేటిక్ మిల్క్ కలెక్షన్ యూనిట్సు బల్క్ మిల్క్ కూలింగ్ యూనిట్సు అంటే అక్కడే ఇంతకుముందు మామూలుగా అక్క చెల్లెమ్మలు పోసే పాలకు నాణ్యత ఎంత నాణ్యత ఏమిటి అనేది ఆ అక్క చెల్లెమ్మల ముందరే ఎప్పుడు కూడా చూసేవాళ్ళు కాదు కానీ ఆ అక్క చెల్లెమ్మల ముందరనే వాళ్ళు పోసే పాల క్వాలిటీ ఏమిటి అనేది వాళ్ళకే తెలియాలి అనే ఉద్దేశంతోనే ప్రతి గ్రామంలోనూ బిఎంసీలు బల్క్ మిల్క్ కూలింగ్ యూనిట్సు ఏఎంసీలు ఆటోమేటిక్ మిల్క్ కలెక్షన్ యూనిట్సు ఈ రెండు కూడా గ్రామంలోనే పెట్టించే కార్యక్రమాలు చేస్తూ ఉన్నాం దీనికోసం అక్షరాల రాష్ట్ర ప్రభుత్వం 4,000 కోట్ల రూపాయలు ఖర్చు చేస్తూ ఉంది ప్రతి గ్రామంలోనూ ఈ మాదిరిగా ఒక బిల్డింగ్ కట్టి ఆ బిల్డింగ్లో బల్క్ మిల్క్ కూలింగ్ యూనిట్స్ పెట్టి ఆటోమేటిక్ మిల్క్ కలెక్షన్ యూనిట్స్ కూడా అక్కడే తీసుకొచ్చి పెట్టడం వల్ల దీనివల్ల నాణ్యత అనేది అక్క చెల్లెమ్మలకు వెంటనే అక్కడికక్కడే పాలు పోసేటప్పుడే వాళ్ళ దగ్గరనే నాణ్యత తెలుస్తుంది అక్కడే వాళ్ళకి బిల్లు కూడా వస్తుంది ఇంత ట్రాన్స్పరెంట్గా అక్క చెల్లెమ్మలకు ఏమాత్రం కూడా మధ్యవర్తి అనేవాడు ఎవడూ కూడా లేకుండా అక్క చెల్లెమ్మలకు ఎటువంటి అన్యాయం కూడా జరగకుండా ఉండేందుకు డైరెక్ట్గా వాళ్ళ గ్రామంలోనే ఈ కార్యక్రమాన్ని కూడా చేయడం చేస్తూ ఉన్నాం అమూల్ అనే సంస్థ దేశంలోనే అతిపెద్ద సంస్థ దేశం ప్రపంచంలోనే 8వ అతిపెద్ద సంస్థగా ఉంది కాబట్టి ఇది టోటల్గా కోఆపరేటివ్ సెక్టర్లోని సంస్థ కాబట్టి 10 రోజులకు ఒకసారి పేమెంట్ ఖచ్చితంగా క్రమం తప్పకుండా కూడా అక్క చెల్లెమ్మలకు నేరుగా కూడా ఇవ్వగలిగే పరిస్థితి కూడా సాధ్యపడతా ఉంది ఇవన్నీ కూడా ప్రతి అక్క ప్రతి చెల్లెమ్మకు మంచి జరగాలని ప్రతి అక్క ప్రతి చెల్లెమ్మకు మంచి జరిగించాలి అని చెప్పి తాపత్రయపడే ప్రభుత్వంగా ఆ అక్కలకు తమ్ముడిగా ఆ చెల్లెమ్మలకు ఒక మంచి అన్నగా రాష్ట్ర ప్రభుత్వం అడుగులు ముందుకు వేస్తూనే ఉంది
మన ప్రభుత్వం అక్కచెల్లెమ్మల కోసం మహిళా పక్షపాతి ప్రభుత్వం అని చెప్పి నేను వేరే చెప్పాల్సిన అవసరము వేరే చెప్పాల్సిన పనే లేకుండా ప్రతి పథకము కూడా అక్కచెల్లెమ్మల ఓరియంటెడ్ గానే కనిపిస్తా ఉంది మీ అందరికీ తెలిసే ఉంది ప్రతి పథకం ఏ పథకం చూసినా కూడా అమ్మఒడి దగ్గర నుంచి ఆసరా దగ్గర నుంచి చేయూత దగ్గర నుంచి వడ్డీ లేని రుణాల దగ్గర నుంచి సంపూర్ణ పోషణం దగ్గర నుంచి 31 లక్షల ఇళ్ల పట్టాలు ఇళ్ల దగ్గర నుంచి దిశ బిల్లు దగ్గర నుంచి దిశ పోలీస్ స్టేషన్ల వరకు దిశ యాప్ దగ్గర నుంచి మధ్య నియంత్రణ దిశగా అడుగులు వేసేదాకా కూడా చివరికి వాలంటీర్లు గ్రామ సెక్రటేరియట్లలో శాశ్వత ఉద్యోగాల నియామకాల దగ్గర నుంచి నామినేటెడ్ పోస్టులు నామినేటెడ్ కాంట్రాక్టులలో కూడా 50% అక్కచెల్లెమ్మలకే కేటాయింపులు చేయాలని ఏకంగా చట్టాన్ని చేసేదాకా కూడా చివరికి బీసీ కార్పొరేషన్లో సగభాగం అక్కచెల్లెమ్మలకే ఈ రోజు కనిపిస్తూ ఉన్నాయి మున్సిపాలిటీలలో చివరికి కార్పొరేషన్ చైర్మన్లు మేయర్ల చైర్మన్ల పదవులు కూడా చివరికి అక్కచెల్లెమ్మలకే మగవాళ్ళకన్నా కూడా ఎక్కువ పోస్టులు ఇచ్చి ఎక్కువ స్థానాల్లో అక్కచెల్లెమ్మలే కూడా కనిపిస్తూ ఉన్నారు ఇలా ప్రతి అడుగు కూడా అక్కచెల్లెమ్మలకు మంచి జరగాలి అక్కచెల్లెమ్మలకు రాజకీయంగా ఆర్థికంగా ప్రతి అడుగులోనూ అక్కచెల్లెమ్మలు పైమెట్టులో ఉండాలి వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడాలి అక్కచెల్లెమ్మలు సంతోషంగా ఉంటేనే ఇల్లు సంతోషంగా ఉంటాయని చెప్పి భావించి ప్రభుత్వం ప్రతి అడుగు కూడా ముందుకు వేసింది ఈ అమూల్ కూడా అదే దిశగా అడుగులు వేస్తూ ఉన్నాము దీనివల్ల అక్కచెల్లెమ్మలకు ఇంకా మంచి జరగాలని దేవుడి దయతో మీ అందరికీ కూడా మంచి జరగాలని దేవుడు మంచి చేసి మన ప్రభుత్వాన్ని కూడా ఆశీర్వదించాలని మనసారా కోరుకుంటూ దీనివల్ల మీ అందరికీ కూడా మంచి జరగాలని చెప్పి మనసారా ఆశిస్తూ ఈ కార్యక్రమానికి ప్రారంభిస్తా ఉన్నాం